वेलकम भिवर्स आम आगर एट भिडिओत सेन्टेन्स स्ट्रक्चर एज भि ओ सम्बन्धे आलोचना करिछो लगते सब्जेक्ट भार्ब अबजेक्ट सम्बन्धे आलोचना करिछो। आजि आम आन दुटा सेन्टेन्स स्ट्रक्चर सब्जेक्ट प्लस भार्ब प्लस कम्प्लीमेन्ट एज भि सी आरो सब्जेक्ट प्लस भार्ब प्लस अबजेक्ट प्लस अबजेक्ट अर्थात डबल अबजेक्ट एस भि ओ ओ सम्बन्धे आलोचना करिम। आशा करूँ चेनेल तो आपोनालोके सब्सक्राइब करिसे आरु जिबिलाके करा नाय सब्सक्राइब करि लबो लगते ताखत थका बेल आइकन तो टिपि दिबो जाते पुनर आमार भिडिओर नोटिफिकेशन बिलाक आपोनालोके সময়ত পাই থাকিব পাৰে। এটা তিনিটা এক্সাম্পল লৈছোঁ এস ভি সি অৰ্থাৎ সাবজেক্ট ভার্ব আৰু কমপ্লিমেন্ট ষ্ট্ৰাকচাৰৰ। হি ইজ এ টিচাৰ, মৃদুল ইজ এ লয়াৰ, মদন ইজ এ ফাৰ্মাৰ। এই তিনিটা চেণ্টেন্সত প্ৰথম সাবজেক্ট, দ্বিতীয়তে ভার্ব অর্থাৎ বি ভার্ব, তারপিছতে কমপ্লিমেন্ট কমপ্লিমেন্ট আছে। গতিকে এই কমপ্লিমেন্টটুক আমি অবজেক্ট বুলি ভুল করিব না লাগে। অর্থাৎ বি ভার্ব এটা ইনট্রানজিটিভ ভার্ব হিসাবে ইয়ার অবজেক্ট না থাকে। গতিকে এ টিচার, এ লয়ার, এ ফার্মার এইকেইটা হল কমপ্লিমেন্ট। এতিয়া আমি এস ভি ও ও স্ট্রাকচারৰ তিনিটা এক্সাম্পল লৈছোঁ। প্রিয়ঙ্কা গেভ মি এ পেন, প্রিয়ঙ্কা গেভ মি এ পেন, ইয়াত গেভ ভার্বৰ দুটা অবজেক্ট মি আৰু এ পেন। তেনেধৰণে গ্ৰেণ্ডমাদাৰ টোল্ড আছ এ ষ্টৰি, ইয়াত টোল্ড ভার্বৰ আছ আৰু এ ষ্টৰি এই দুটা অবজেক্ট। ঠিক তেনেধৰণে দ্য কাউ গিভছ আছ মিল্ক, ইয়াত গিভ ভার্বৰ আছ আৰু মিল্ক দুটা অবজেক্ট। আমি যদি ভার্বটোক প্ৰশ্ন কৰোঁ হোৱাট বুলি এটা উত্তৰ পাম আৰু হোম বুলিলেও এটা উত্তৰ পাম। গতিকে ইয়াত ডাবল অবজেক্ট আছে।